శరవణ భవన్ రాజగోపాల్ ఈయన జ్యోతిష్కాన్ని చాలా నమ్ముతారు. ఈయన ఎంతలా జ్యోతిష్కాన్ని నమ్ముతారంటే ఒక జ్యోతిష్కుడు చెప్పిన విషయాన్ని ఈయన బాగా మనసులోకి ఎక్కించుకొని దాన్ని తన విజయంగా మార్చుకున్నారు. అలాగే ఇంకొక జ్యోతిష్కుడు ఇంకొక పని చేయమని చెప్తే అది అతని ప్రాణాల మీదకి తెచ్చుకుంది. మొన్న కొద్ది రోజుల క్రితం ఆయన చనిపోయాడు. ఇక ఇతని గురించి చెప్పాలంటే ఇతని జీవితం చాలా విచిత్రంగా ఉంటుంది. 1981లో ఈయన శరవణ భవన్ అనే హోటల్ని మొదలు పెట్టారు. అంటే 1972లో ఈయన వల్లి అనే ఆవిడని పెళ్లి చేసుకున్నారు. ఆవిడ మొదటి భార్య. వాళ్ళకి 2 అబ్బాయిలు. ఒక అబ్బాయి పేరు శివకుమార్, ఇంకో అబ్బాయి పేరు శరవణన్. ఆ శరవణన్ పేరుతోనే ఈయన శరవణ భవన్ అనే హోటల్ 1981లో కేకే నగర్ అనే ప్రాంతంలో పెట్టారు. ఇది మా ఇంటికి చాలా దగ్గరలో ఉంటుంది. కొద్ది రోజుల్లోనే ఈయన దోసా కింగ్ అనే పేరు తెచ్చుకున్నారు. మరి ఈ హోటల్ రంగంలోకి ఈయన ఎలా వచ్చారు అంటే ఆ కేకే నగర్ లోనే ఈయనకు ఒక చిన్న కిరాణా దుకాణం ఉండేది. అప్పుడు ఈయన ఒక జ్యోతిష్కుడిని మీట్ అయ్యాడు. ఆ జ్యోతిష్కుడు ఏం చెప్పాడంటే మీరు ఏ వ్యాపారమైనా చేయండి, అది అగ్నితో సంబంధం ఉన్నదిగా చూసుకొని చెయ్యండి. ఈయన ఆలోచించారు. అప్పుడే సరిగ్గా కామాక్షి భవన్ కూడా రోజు రోజుకు పడిపోతుంది, నష్టాల్లోకి వెళ్ళిపోతుంది. అగ్ని అంటే వంట. ఈ హోటల్ని నేను తీసుకుంటే అగ్నితో ముడిపడి ఉంటుంది, అలాగే జ్యోతిష్కుడు చెప్పినట్టు నేను కూడా చాలా పెద్ద విజయాన్ని సాధించగలను అని అనుకొని కామాక్షి భవన్ ని కొన్నారు. కొని దాన్ని శరవణ భవన్ అనే పేరు పెట్టి చాలా కష్టపడ్డారు. ఇక ఈయన్ని అక్కడ పనిచేసే వాళ్ళందరూ కూడా అన్నాచి అని పిలుస్తారు. ఈయన నాడార్ కమ్యూనిటీకి చెందినవాడు. దాంతో అక్కడ ఉన్న వాళ్ళందరూ కూడా అన్నాచి అని పిలుస్తూ ఉంటారు. అలాగే ఈయన కూడా వాళ్ళ ఎంప్లాయీస్ ని చాలా బాగా చూసుకునేవాడు. మీరు శరవణ భవన్ లోకి వెళ్లి టిఫిన్ చేశారు అంటే అక్కడ మీరు బిల్ పే చేసినప్పుడు టిప్ ఇస్తారు. కానీ ఏ సర్వర్ కూడా టిప్ అనేది తీసుకోడు. ఒకవేళ మీరు ప్లేట్ లో వేసినా కూడా దాన్ని తీసుకెళ్లి కౌంటర్ లో ఇచ్చేసేవాడు. ఇది మేము కళ్ళారా చూసినది. ఎందుకు వీళ్ళు టిప్పు తీసుకోరు అని ఆలోచిస్తే ఒక స్నేహితుడిని అడిగితే ఆయన ఏం చెప్పాడు అంటే మనం తింటున్నాం కదా, బిల్లు ఏదైతే తయారవుతుందో అందులోనే ఈ సర్వర్ కు సంబంధించిన టిప్పు అతనికి చేరాల్సిన షేర్ కూడా ఉంటుంది. అందుకే శరవణ భవన్ లో రేట్లు ఎక్కువ ఉంటాయి, కానీ ఆ రేట్లోనే టిప్పు కూడా కలిసి ఉంటుంది. అందువల్ల ఏ సర్వర్ కూడా టిప్ అనేది అక్కడ తీసుకోడు అని చెప్పినప్పుడు మేమందరం చాలా ఆశ్చర్యపోయాం. అలాగే శరవణ భవన్ లో పనిచేసే ఆ ఎంప్లాయీ ఎవరైతే ఉన్నాడో అతని పిల్లలను ఈయనే చదివించేవాడు. అంటే అది స్కూల్ అవ్వనండి, కాలేజ్ అవ్వనండి, ఇంజనీరింగ్ అవ్వనండి, ఎంతైనా సరే ఈయనే డబ్బులు కట్టి వాళ్ళని చదివించేవాడు. ప్రతి నెల వాళ్ళకి కావలసిన సరుకులు వాళ్ళ ఇంటికి చేరిపోయేవి. ప్రతి ఒక్క ఎంప్లాయీ కూడా నెల రోజుల ఆయన హాలిడేస్ ఇచ్చేవాడు. అంత బాగా చూసుకునేవాడు. కానీ ఇతనుకు ఎందుకో తెలియదు, ఈ ఆడవాళ్ల విషయం వచ్చేటప్పుడు అతని వీక్నెస్ అంతా కూడా బయటపడేది. ఎలాగంటే 1972లో వల్లి అనే ఆవిడని మొదటి భార్యగా చేసుకున్న ఈయన తన హోటల్లోనే పనిచేసే ఇంకొక ఎంప్లాయీ భార్యను తన 2వ భార్యగా చేసుకున్నాడు. ఆవిడ పేరు కృతిక. కానీ ఎందుకో మొదటి భార్య 2వ భార్య వీళ్ళిద్దరి మీద కూడా ఇతనికి అసంతృప్తి ఉండేది. వాళ్ళు ఇద్దరిని వదిలించుకొని ఇంకో ఆమెను పెళ్లి చేసుకోవాలని కూడా ఆయన ఎదురు చూస్తూ ఉండేవాడు. సో ఇలాంటి సమయంలోనే ఒక ఆస్ట్రాలజర్ మళ్ళీ ఇతన్ని కలిశాడు. అతను ఏమి అబ్జర్వ్ చేశాడో మనకు తెలియదు, కానీ ఈ రాజగోపాల్ తన హోటల్లో పనిచేసే ఒక వ్యక్తి యొక్క కూతురు మీద ఇష్టాన్ని చూపిస్తున్నాడు అని తెలుసుకున్నాడు. సరిగ్గా ఇదే అనుకొని ఒకరోజు వచ్చి ఇతను ఉన్నాడు చూసారా, ఇతని కూతుర్ని మీరు 3వ భార్యగా పెళ్లి చేసుకుంటే ఇంకా మీకు తిరుగు ఉండదు, మీరు అతి గొప్ప వ్యాపారస్తుడుగా అయిపోతారు, కాబట్టి మీరు ఆ అమ్మాయిని ఏదో ఒక విధంగా పెళ్లి చేసుకోండి అని చెప్పేశాడు. దీనితో తన కూతురు వయసు ఉన్న అమ్మాయి మీద ఇతను మోజు పెంచుకుంటూ వెళ్ళాడు. ఎలాగోగా ఏదో ఒక విధంగా ఆ అమ్మాయిని పెళ్లి చేసుకోవాలి. సో ఇలా అని అమ్మాయి ఇంటికి వెళ్ళడము, వెళ్ళి నన్ను పెళ్లి చేసుకుంటే నీ జీవితం బాగుంటుంది, అలాగే నేను రాజు అయితే నువ్వు రాణి అని అమ్మాయిని బోల్డంత విధాలుగా మభ్య పెట్టేవాడు. ఇక తండ్రిని వెళ్ళి నాన్న ఇది ఏంటి గొడవ అంటే తండ్రి ఏమి మాట్లాడలేకపోయేవాడు. ఎందుకంటే రాజగోపాల్ అన్నాచి అంత మంచివాడు, మరి నీ మీద ఎందుకు ఆశపడుతున్నాడో తెలియదు, మరి నేను అతనికి విరుద్ధంగా ఏం మాట్లాడనమ్మా, నువ్వే నిర్ణయం తీసుకొని తండ్రి చెప్పడంతో ఈ అమ్మాయికి ఏం చేయాలో అర్థం కాలేదు. ఇంతలోనే ప్రిన్స్ శాంతకుమార్ అనే తన సహోదరుడి టీచర్, అతని మీద ఈ అమ్మాయి ఇష్టాన్ని పెంచుకుంది. ఈ విషయాన్ని అతనికి చెప్పినప్పుడు అలా వద్దు మనం పెళ్లి చేసేసుకుందాం, నీకు పెళ్లి అయిపోతే అప్పుడు రాజగోపాల్ అన్నాచి ఏం చెయ్యలేడు కదా అని ఆ ప్రిన్స్ శాంతకుమార్ ఈ అమ్మాయిని పెళ్లి చేసేసుకున్నాడు. కానీ రాజగోపాల్ అప్పుడు కూడా తగ్గలేదు.
వాళ్ళిద్దరికి పెళ్ళైనా కూడా వాళ్ళ ఇంటికి తరచుగా వెళ్ళేవాడు. లేదు నువ్వు తప్పు చేసావు, నువ్వు నన్నే పెళ్లి చేసుకోవాలి, గ్రహాలన్నీ మనకే అనుకూలంగా ఉన్నాయి, ఆ జ్యోతిష్కుడు చెప్పాడు ఇది తప్పు, ఇతని నుంచి దూరంగా వెళ్ళిపో, మనం పెళ్లి చేసుకుందాం అని చెప్పి ఈ అమ్మాయి వెంట పడేవాడు. ఇక ఏం చేయాలో తెలియక వీళ్ళు ఎన్నెన్నో ఆలోచించి ఆఖరికి ఆ ఊరు కూడా వదిలి వెళ్ళిపోదాం అనుకున్నారు. సో ఒకరోజు ఈ భార్యాభర్తలు ఇద్దరు కూడా తిరుచెందూర్ అనే ఊరికి వెళ్లాలని ప్రయాణం అయ్యారు. కానీ సరిగ్గా తిరుచెందూర్ దగ్గర ఒక హోటల్లో వీళ్ళు భోజనం చేస్తున్నప్పుడు ప్రిన్స్ శాంతకుమార్ని రాజగోపాల్, అతని సహచరుడు డానియల్ వీళ్ళిద్దరు కూడా కిడ్నాప్ చేశారు. కొన్ని రోజుల తర్వాత కొడైకెనాల్ ఆ వీధుల్లో ప్రిన్స్ శాంతకుమార్ శవం పడి ఉంది. సో పోలీస్ ఇన్వెస్టిగేషన్స్ లో రాజగోపాల్, డానియల్ వీళ్ళిద్దరూ కలిసే ఈ హత్య చేశారు అని నిరూపణ అయ్యింది. సో ఇలా 2001లో హత్య జరిగితే 2004లో రాజగోపాల్, డానియల్ వీళ్ళిద్దరికి కూడా 10 ఏళ్లు జైలు శిక్ష పడింది. ఇక 8 నెలలు జైల్లో ఉన్న రాజగోపాల్ తరువాత బెయిల్ మీద బయటకు వచ్చారు. రావడం ఏమి చేశారంటే కారు తీసుకొని నేరుగా ఈ అమ్మాయి ఇంటికి వెళ్ళిపోయాడు. వెళ్ళిపోయి ఎలాగో నీ భర్త చచ్చిపోయాడు కదా, ఇప్పుడు నువ్వు నాతో వచ్చేయి, నేను నిన్ను పెళ్లి చేసుకుంటాను, హాయిగా ఉందో అని మళ్ళీ హరాస్ చేయడం మొదలు పెట్టాడు. మళ్ళీ ఆ అమ్మాయి వెళ్ళి పోలీస్ కంప్లైంట్ ఇవ్వడము, మళ్ళీ పోలీసులు రాజగోపాల్ని అరెస్ట్ చేయడం జరిగింది. కానీ సెషన్స్ కోర్ట్ ఇచ్చిన ఆ తీర్పును ఎదిరిస్తూ మెడ్రాస్ హైకోర్టులో రాజగోపాల్ కేసు వేశారు. వేసినప్పుడు ఆయన అందులో ఓటమిని చవి చూశారు. దాంతో మెడ్రాస్ హైకోర్టులో ఓడిపోయిన ఈయన సుప్రీంకోర్టుకు వెళ్లారు. కానీ సుప్రీంకోర్టులో కూడా ఈయనకు చుక్క ఎదురైంది. సో వాళ్ళు మీరు 100 రోజుల్లో సరెండర్ అయిపోవాలి అని చెప్పి మార్చి నెల 2019లో వాళ్ళు తీర్పు ఇచ్చారు. సో ఈ 100 రోజులు అనేటప్పటికి జూలై 7వ తారీఖు తాను మళ్ళీ కోర్టులో సరెండర్ అవ్వడానికి వచ్చినప్పుడు ఆరోగ్యము ఆయన కొలాప్స్ అయిపోయింది. ఇక అప్పటికప్పుడు ఆయన స్టాన్లీ హాస్పిటల్ కి తీసుకువెళ్లారు. స్టాన్లీ హాస్పిటల్లో ట్రీట్మెంట్ సరిగ్గా లేదు అని వాళ్ళ అబ్బాయి విజయ హాస్పిటల్ కి తీసుకువచ్చాడు. కానీ ఈ విజయ హాస్పిటల్లోనే కొద్ది రోజుల క్రితము శరవణ భవన్ రాజగోపాల్ గారు మరణించారు. ఇక్కడ మనం చూసాం అనుకోండి, అతనికి ఒక జ్యోతిష్కుడు అగ్ని అన్నాడు కాబట్టి ఆయన హోటల్ పెట్టాడు, సక్సెస్ అయ్యాడు. కానీ అదే ఇంకొక జ్యోతిష్కుడు ఈ అమ్మాయిని మీరు 3వ భార్యగా పెళ్లి చేసుకోండి బాగుంటుంది అని అనడంతో ఆయన పతనం అనేది మొదలైంది. ఆయన చివరి రోజులంతా కూడా జైళ్లు అలాగే హాస్పిటల్ ఇలాగే గడిచింది. కానీ అతని జీవితంలో సుఖ సంతోషాలు అనేది పూర్తిగా పోయింది. మరి ఒక్కసారి ఆలోచించండి, ఈ జ్యోతిష్కము ఆస్ట్రాలజీ అనేది నిజమా అబద్ధమా? సో ఈ జ్యోతిష్కము అంటే ఆస్ట్రాలజీ గురించి స్వామి వివేకానంద ఒక గొప్ప స్టోరీ చెప్తారు. ఒకరోజు ఒక రాజుగారు తన రాజసభలో కూర్చొని ఉన్నారు. మంత్రులు ఇటువైపు, సైన్యాధిపతి అందరూ కూడా ఉన్నారు. ఇంతలో ఒక జ్యోతిష్కుడు ఆ సభలోకి వస్తాడు. వచ్చి, రాజా మీకు ఒక దుఃఖమైన వార్త చెప్పబోతున్నాను, ఈ అశుభ వార్తను విని మాత్రం మీరు కంగు తినకండి, ఇది పచ్చి నిజము, గ్రహాలు అలాగే చెప్తున్నాయి అని చెప్తాడు. రాజుగారు కూడా సరే చెప్పండి ఏం చెప్పాలనుకుంటున్నారు అన్నప్పుడు, ఏమీ లేదు రాజా, మీరు 6 నెలల్లో మరణిస్తారు, ఈ గ్రహాలన్నిటినీ కూడా నేను లెక్క కట్టి చెప్తున్నాను, మీరు 6 నెలల్లో మరణిస్తారు, దీన్ని ఎవరు మార్చలేరు అని అంటాడు. ఈ వార్త విని రాజు ఒక్కసారి షాక్ అయిపోయి ఏం చేయాలో తెలియక అలాగే ఆసనంలో కూలబడిపోతాడు. మంత్రులందరూ ఇటు అటు చూస్తారు, వాళ్ళలో కంగారు. క్షమించండి రాజా, ఇది పచ్చి నిజము, దీన్ని నేను మార్చలేను అని చెప్పి జ్యోతిష్కుడు అక్కడి నుంచి వెళ్ళిపోతాడు. ఇక ఈ ఆస్థానంలో చాలా తెలివైన ఒక మంత్రి రాజుగారు ఇంత దుఃఖంతో ఉండడం చూసి తట్టుకోలేక దీనికి ఏదైనా పరిష్కారం చెప్పాలని ఆలోచిస్తాడు. ఈ మంత్రి గారు క్లియర్ గా తెలిసి జ్యోతిష్కం అనేది పచ్చి అబద్ధము, ఇందులో ఎటువంటి నిజాలు ఉండవు అని అతను నమ్ముతాడు. దాంతో అతను దీర్ఘంగా ఆలోచించి రాజుగారితో ఏం చెప్తాడంటే, రాజా జ్యోతిష్కుడు చెప్పాడు కదా, నేను కొంత ఆలోచించాను, ఆ జ్యోతిష్కుడిని మళ్ళీ రేపు కూడా ఒక్కసారి మన సభకు రమ్మనండి, ఇదే మాటలు నేను మళ్ళీ వినాలనుకుంటున్నాను అంటాడు. రాజుగారికి కోపం వస్తుంది. ఏంటి నేను మరణించే వార్త నువ్వు మళ్ళీ వినాలనుకుంటున్నావా అంటే, లేదు రాజా, మళ్ళీ అతను ఇదే విషయాన్ని చెప్పాలి, నేను దాన్ని వినాలి, దయచేసి నేను చెప్పేదాన్ని వినండి అని చెప్తాడు. సరే రాజుగారు ఆ జ్యోతిష్కుడు కబురు పంపించి రేపు నువ్వు మళ్ళీ మా సభకు వచ్చి ఇదే విషయాన్ని చెప్పు అని అంటాడు. సో తర్వాత రోజు మళ్ళీ జ్యోతిష్కుడు వస్తాడు. వచ్చి, రాజా మీరు 6 నెలల్లో మరణించబోతున్నారు, ఇవే గ్రహాలు చెప్తున్నాయి, దీన్ని ఎవరు మార్చలేరు అని అదే విషయం చెప్తాడు. ఇక మంత్రి గారు అడుగుతారు, అయ్యా మీరు అన్ని గ్రహాల లెక్కలు అన్ని సరిగ్గా చూసుకున్నారు కదా అంటే, అన్ని అంకెలు నేను చూసుకున్నానండి, గ్రహాల యొక్క స్థితిగతులు అన్ని కూడా తెలుసుకున్నాను, ఇందులో ఎటువంటి మార్పు లేదు, 6 నెలల్లో మహారాజా మరణించడం అనేది ఖాయం అని చెప్తాడు. ఆహా సరేనండి, బానే ఉంది మీరు చెప్పింది, మరి మీ ఆయుష్ ఎంత అని అడుగుతాడు.
నా ఆయుష్ ఇప్పుడు నాకు 60 ఏళ్ళు, ఇంకొక 12 ఏళ్ల వరకు నేను శుభ్రంగా బతుకుతాను, అంటే 72 ఏళ్లలోనే నేను మరణిస్తాను. ఇవి గ్రహాలను నేను క్షుణ్ణంగా లెక్కగట్టి చెప్తున్నాను. మరి ఇందులో ఎటువంటి మార్పు ఉండదు అంటే ఎటువంటి మార్పు ఉండదు. నా మరణము 72వ ఏటే జరుగుతుంది, దీన్ని ఎవరు మార్చలేరు అని చెప్తాడు. వెంటనే తన ఆసనం నుంచి దిగిన మంత్రి గారు కత్తి తీసుకొని ఆ జ్యోతిష్కుడిని చకాచకా పొడిచేస్తాడు. పొడిచిన వెంటనే జ్యోతిష్కుడు అక్కడికక్కడ కుప్పకూలిపోతాడు. కొన్ని క్షణాల్లో అతను మరణిస్తాడు. ఇక సభలో ఉన్న వాళ్ళందరూ లేచి అదేంటి మంత్రి గారు ఇలా చేశారని చెప్పి అందరూ అరుస్తూ ఉంటే, చూశారు కదా మహారాజా, తాను 12 ఏళ్ళు ఇంకా బతుకుతాను అంటే 72 ఏళ్లలోనే మరణిస్తానని జ్యోతిష్కుడు చెప్పాడు, కానీ కొన్ని క్షణాల్లో అతను ఇక్కడ మరణించాడు. మరి ఇప్పుడు దీన్ని జ్యోతిష్కం అని మీరు అంటారా? అతను జ్యోతిష్కుడు వేసిన లెక్కలు సరైనవే అని మీరు నమ్ముతారా అని అంటాడు. కానీ అందుకని మీరు ఇలా ఆ జ్యోతిష్కుడిని చంపేయడం ఏంటండి అంటే, అవునండి ఇప్పుడు అతనే కదా 72 ఏళ్ళు బతుకుతాను అన్నాడు, మరి అతను ఏదో ఒక విధంగా తప్పించుకోవాలి కదా, మరి అతను తప్పించుకోలేకపోయాడు, ఆ మరణాన్ని అతను శాసించలేకపోయాడు కదా, మరి ఈ లెక్కన జ్యోతిష్కం అనేది తప్పు కదా అంటాడు. ఎంతైనా సరేనండి, ఆ జ్యోతిష్కుడిని చంపడం అనేది తప్పు కదా అంటే, కానే కాదండి, ఒక మహారాజు 6 నెలల్లో చచ్చిపోతారు అని చెప్పి అతను ఇక్కడికి వచ్చి ఒక అబద్ధపు లెక్కను చెప్పడం అనేది చాలా తప్పు. దానికి నేను శిక్ష వేశాను, ఆ శిక్షే ఈ మరణము. కాబట్టి జ్యోతిష్కాన్ని నమ్మకండి, 6 నెలల పైన మీరు శుభ్రంగా బతుకుతారు, ఎందుకంటే ఆ జ్యోతిష్కుడే మీ కళ్ళ ముందే మరణించాడు కదా అని చెప్తారు. సో ఈ కథను స్వామి వివేకానంద ఈ జ్యోతిష్కాన్ని నమ్మే వాళ్లకు ఆయన చెప్తూ ఉంటారు. ఇక ఇదే ఆస్ట్రాలజీ విషయానికి వచ్చినప్పుడు కొంతమంది సైంటిస్టులు దీని మీద చాలా పరిశోధనలు చేసి ఇది ఒక సూడో సైన్స్ అని అన్నవాళ్ళు కూడా ఉన్నారు. ఇందులో చాలా ముఖ్యుడు ఎవరు అంటే అబ్రహాం కోవూర్. ఈయన కేరళలోనే పుట్టారు, కానీ తరువాత ఈయన శ్రీలంకకు షిఫ్ట్ అయిపోయి అక్కడ ఒక రేషనలిస్ట్ అసోసియేషన్ ని పెట్టి ఆయన దీని మీద ఎన్నో పరిశోధనలు చేసి ఇవన్నీ కూడా నిజము కాదు అని చెప్పారు. ఎందుకు ఆయన చెప్పారంటే చూడండి, కుజుడు, శుక్రుడు, గురువు, శని, అలాగే బుధుడు, వీళ్ళు 5 గ్రహాలు అని తీసుకుంటే ఆయన అంటారు, ఒక స్కూల్ పిల్లవాడిని మీరు అడగండి సూర్యుడు గ్రహమా నక్షత్రమా అని, ఆటోమేటిక్గా పిల్లలు అందరూ ఏం చెప్తారంటే సూర్యుడు అంటే నక్షత్రము అని అంటారు. సూర్యుడు అంటే హైడ్రోజన్ హీలియం యొక్క న్యూక్లియర్ ఫ్యూజన్, అంటే అది ఒక హాట్ ప్లాస్మా, అది కొన్ని వందల కిలోమీటర్లు, వేల కిలోమీటర్ డయామీటర్తో అలా రగిలిపోతున్న అగ్నిగోళం. ఇది గ్రహం అయితే కాదు, ఇది ఒక నక్షత్రము. అలాగే చంద్రుడు, చంద్రుడు అన్నప్పుడు అది ఉపగ్రహం, అది నిజమైన గ్రహము కాదు, అది భూమి చుట్టూ తిరుగుతూ ఉంటుంది. అలాగే రాహువు, కేతు ఇవి ఎక్కడ ఉన్నాయో ఎవరికీ తెలియదు. సో ఇప్పుడు ఈ 4ను తీసేస్తే మీకు మిగిలినవి 5 గ్రహాలే, కానీ వీళ్ళు నవగ్రహాలు అని గళ్ళు వేస్తారు. సూర్యుడు గ్రహమే కానప్పుడు దాన్ని గ్రహము అని చెప్పి మీరు గళ్ళు వేస్తున్నప్పుడు ఇది తప్పు అవ్వదా అంటే, అబ్రహాం కోవూర్ ఏం చెప్తారంటే, మీరు ఒక పరీక్షకు వెళుతున్నారు, మీకు ఒక టెక్స్ట్ బుక్ ఇచ్చారు, ఆ టెక్స్ట్ బుక్ లో అన్నీ కూడా తప్పులే రాసి ఉంది. సో ఇవి మీరు చదువుకొని వెళ్ళి మీరు ఆ పరీక్షలో జవాబులని రాసినప్పుడు ఏం జరుగుతుంది? మీరు రాసిన ప్రతి ఒక్క జవాబు తప్పే అవుతుంది, ఎందుకంటే మీరు చదివిన పుస్తకమే తప్పు, ఆటోమేటిక్గా మీరు రాసే జవాబులు అన్నీ కూడా తప్పే కదా అవుతుంది. అలాంటిదే ఈ జ్యోతిష్కము. 9 గ్రహాలు అన్నప్పుడు సూర్యుడు గ్రహమే కాదు, అది ఒక నక్షత్రము, చంద్రుడు గ్రహమే కాదు, అది ఒక ఉపగ్రహము అని అన్నప్పుడు రాహు, కేతు అనేది ఎక్కడ ఉందో కూడా ఎవరికి కనపడనప్పుడు అది ఉంది, అది నీ జీవితాన్ని ప్రభావితం చేస్తుంది, దానికి నువ్వు శాంతి చెయ్యాలి అని అనడమే తప్పు. కాబట్టి వీటిని నమ్మకండి అని అబ్రహాం కోవూర్ గారు చెప్పేవారు. అంటే చెప్పడమే కాదు, 1963లో ఆయన ₹1,00,000 ఆయన ప్రైజ్ మనీ అనౌన్స్ చేశారు. అంటే ఆయన 23 ఛాలెంజెస్ అని ఇచ్చి అందులో జ్యోతిష్కం కూడా ఉంటుంది. ఈ 23 ఛాలెంజెస్ ని మీరు ఎవరు ప్రూవెన్ కండిషన్స్ లో మాకు చూపించగలిగితే మీకు ఈ ₹1,00,000 బహుమానం ఇస్తాము అని ఆయన చెప్పారు. ఇంకా ఈయన ఎవరెవరిని ఛాలెంజ్ చేశారు అంటే యూరీ గెల్లర్. ఈయన యూరీ గెల్లర్ అంటే ఎవరో కాదు, తన సైకిక్ పవర్ ను ఉపయోగించి దూరముగా ఉండే ఒక స్పూన్ ని ఈయన వంచగలను అని చెప్పి ఈయన ఛాలెంజ్ చేశాడు. ఇది ఎన్నో టీవీల్లో కూడా చూపించారు. ఈయన ఎలా ఆ స్పూన్ ని వంచగలుగుతున్నాడు అనేది ఎవరికి అర్థం కాలేదు. అబ్రహాం కోవూర్ గారు చెప్పింది ఇది చిన్న మ్యాజిక్ ట్రిక్ అంతే అని చెప్పారు. మీరు యూరీ గెల్లర్, మీకు ఇంత పవర్స్ ఉన్నాయంటే ప్రూవెన్ కండిషన్ లో నా ముందు మీ సైకిక్ పవర్స్ చూపించి ఆ స్పూన్ ని వంచండి, నేను మీకు ₹1,00,000 బహుమానం ఇస్తాను అని చెప్పారు. కానీ ఈయన ఒక చిన్న కండిషన్ పెట్టారు. ఏమిటి అంటే, మీరు ఈ పోటీలో ఒప్పుకోవాలి అంటే మీరు ₹1,000 నాకు నా ట్రస్ట్ కి అంటే రేషనలిస్ట్ అసోసియేషన్ కి మీరు కట్టాలి.
ఎందుకంటే నేను మీకు కావాల్సిన ఏర్పాట్లన్నీ చెయ్యాలి కదా. అలాగే మీరు నీళ్ల మీద నడుస్తాను అంటున్నారు, మరి మీకు ఒక స్విమ్మింగ్ పూల్ ఏర్పాటు నేను చెయ్యాలి కదా. దీని అన్నిటికీ 1000 రూపాయలు అవుతుంది. 1000 రూపాయలు కట్టి మీకున్న ఈ పవర్స్ ని ప్రూవ్ చేయండి, ప్రూవ్ చేస్తే నేను ఈ 1,00,000 రూపాయలు ఇస్తాను అన్నారు. 1963లో ఈ అనౌన్స్మెంట్ జరిగింది. ఇవాళ వరకు అబ్రహాం కోవూర్ అసోసియేషన్ లో ఈ 1,00,000 రూపాయలు అలాగే ఉంది. ఇంతవరకు ఈ కాంపిటీషన్ లో ఎవరు కూడా గెలవలేదు. ఇక యూరీ గెల్లర్ కూడా అబ్రహాం కోవూర్ గారు చెప్పిన ఛాలెంజ్ ని ఒప్పుకున్నారు, 1000 రూపాయలు కూడా పంపించారు. కానీ సరిగ్గా కాంపిటీషన్ రోజు ఆయన వేరేదో కారణాలు చెప్పి రాలేదు. ఇలా ఎంతో మంది, అలాగే ఒక బాబా, ఆయన తన శిష్యుడితో కారులో వెళుతున్నారు. ఇంతలో కారులో పెట్రోల్ అయిపోయి కారు ఆగిపోయింది. ఇక అందరూ కూడా బాబా వైపు చూస్తున్నారు. బాబా గారు ఏం చేశారు, నువ్వు దిగు, నేను కారు నడుపుతాను, కారులో కూర్చున్నారు. అలాగ పెట్రోల్ లేని కారుని ఆయన 22 కిలోమీటర్లు నడిపారు అని వాళ్ళ శిష్యులు చెప్పడం జరిగింది. ఆయనకు కూడా అబ్రహాం కోవూర్ గారు ఛాలెంజ్ చేశారు, అయ్యా మీరు 22 కిలోమీటర్లు పెట్రోల్ లేని కారు నడిపారా, చాలా గొప్ప విషయం అండి. అయితే ఒక పని చేయండి, ఇలాగే భారత ఆర్మీకి కూడా మీరు వాళ్ళ ట్యాంకర్లు ఉన్నాయి, విమానాలు ఉన్నాయి, వీళ్ళన్నింటినీ కూడా మీరు పెట్రోల్ లేకుండా నడిపించండి. దానివల్ల మన దేశానికి బోల్డ్ అంత ఆదాయము, మన నష్టాల్లో ఉన్న మన దేశము ఎంతో లాభాల్లోకి వెళ్తుంది, మీరు చేసి చూపించండి అని ఆయన ఓపెన్ గా ఛాలెంజ్ చేశారు. కానీ అలాంటివి ఏమీ జరగలేదు. ఇలాగే ఎన్నో విషయాలు అబ్రహాం కోవూర్ గారు ఛాలెంజ్ చేస్తూనే ఉన్నారు. అలాగే బాబా ఫోటోల నుంచి విభూదులు పడడం, దీని మీద కూడా ఆయన ఛాలెంజ్ చేశారు. కానీ ఎప్పుడు ఏది ప్రూవ్ అవ్వలేదు. ఆ 1,00,000 రూపాయలు ఇవాళ వరకు ఆయన దగ్గరే ఉంది. మరి ఈ జ్యోతిష్కం అనేది నిజమైతే వీళ్ళు అప్పుడే దాన్ని ప్రూవ్ చేసి ఆ 1,00,000 రూపాయలు వీళ్ళు సంపాదించవచ్చు కదా. మొన్న ఎలక్షన్స్ జరుగుతున్నప్పుడు కూడా మా జ్యోతిష్కులు సరైన గుణాంకాలు చెప్పగలము, ఎవరు గెలుస్తారు ఎవరు ఓడిపోతారో ముందరే మేము చెప్పగలము అని చెప్పి ఎన్నో ఛాలెంజెస్ చేశారు. కానీ ఇవన్నీ కూడా ప్రూవ్ టు బి రాంగ్ అని న్యూస్ పేపర్లో డేటాలో తేలింది. మరి ఇదే విషయాన్ని మాట్లాడుతూనే నరేందర్ నాయక్ అని, ఈయన దక్షిణ కన్నడ రేషనలిస్ట్ అసోసియేషన్ అనే దానికి అధినేత. ఈయన ఏం చెప్పారు అంటే, అప్పుడు అబ్రహాం కోవూర్ గారు 1,00,000 రూపాయలు అన్నారండి, ఇవాళ నేను 10 లక్షలు ఇస్తాను అంటున్నాను. జ్యోతిష్కులు మీరు రండి, మీరు సరైన లెక్కలో ఈ గ్రహాలు ఇలా ఉన్నాయి అని చెప్పి మీరు జరగబోతున్న దానిని చెప్పండి, మీకు నేను 10 లక్షలు ఇస్తాను. ఇక ఒక 2 ఏళ్లలో దీన్ని 20 లక్షలు కూడా చేయబోతున్నాను, దయచేసి నా ఛాలెంజ్ ను ఒప్పుకోండి అని ఆయన అన్నారు. కానీ ఇప్పటి వరకు ఏ జ్యోతిష్కుడు కూడా ఈ ఛాలెంజ్ ను ఒప్పుకొని ఆయన ముందర కూర్చొని ఈ భవిష్యత్ వాణి అనే దాన్ని ఎవరు సరిగ్గా చెప్పలేకపోయారు. మరి వీళ్ళలో ఎక్కడ తేడా ఉంది? ఈ జ్యోతిష్క శాస్త్రంలోనే సమస్య ఉందా, లేదా ఈ గ్రహాల్లో సమస్య ఉందా, లేదా చెప్పే వాళ్లలో సరైన నాలెడ్జ్ అనేది లేదా అనేది ఇక్కడ ఒక పెద్ద ప్రశ్న.